నమస్తే, వెల్కమ్ టు సుమన్ టీవీ. ప్రస్తుతం మనతో పాటు ప్రముఖ పల్మనాలజిస్ట్ మరియు క్రిటికల్ కేర్ స్పెషలిస్ట్ అయిన డాక్టర్ అనూష గారు ఉన్నారు ఫ్రమ్ హరిణి హాస్పిటల్స్ విజయవాడ. వారితో మాట్లాడి మనలో చాలా మందికి రెస్పిరేటరీ ప్రాబ్లమ్స్ వస్తూ ఉంటాయి, బ్రీతింగ్ ఇష్యూస్ ఉంటాయి. వీటన్నిటికీ హరిణి హాస్పిటల్స్లో ఎలాంటి ట్రీట్మెంట్ అవైలబుల్గా ఉందో డాక్టర్ గారి మాటలో విని తెలుసుకుందాం. డాక్టర్ గారు నమస్తే అండి. నమస్తే అండి. కొంతమందికి నడుస్తూ ఉన్నా లేకపోతే ఏదైనా పని చేస్తూ ఉన్నా మెట్లెక్కినా ఆయాసం వచ్చేస్తూ ఉంటుంది. బ్రీతింగ్ డిఫికల్టీస్ అనేవి తరచుగా చూస్తూ ఉన్నారు. అది మేబీ కరోనా సీజన్ తర్వాత ఎక్కువ మందిలో చూస్తున్నా కూడా కొంతమందికి తరచుగా వస్తూ ఉంటాయి. అసలు ఇవి రావడానికి ప్రధాన కారణం ఏంటంటారండి? యూజువల్గా బ్రీతింగ్ డిఫికల్టీ మేజర్గా తీసుకుంటే అది లంగ్స్ ప్రాబ్లం, అంటే రెస్పిరేటరీ ప్రాబ్లమ్స్లోనే కాకుండా ఇంకా కార్డియాక్ ప్రాబ్లమ్స్లో చూస్తాము, రీనల్ ప్రాబ్లమ్స్లో చూస్తాము, లివర్ సమస్యల్లో చూస్తాము. ఇట్లా ఏ అవయవాల్లో ఇబ్బంది ఉన్నా కూడా బ్రీతింగ్ డిఫికల్టీ అరైజ్ అవ్వచ్చండి. అంటే ఫెయిల్యూర్, ఎనీ ఆర్గాన్ ఫెయిల్యూర్లో బ్రీతింగ్ డిఫికల్టీ ఫేస్ చేయొచ్చు. బట్ మోస్ట్ కామన్గా అందరికీ తెలిసింది వినేది ఏంటంటే రెస్పిరేటరీ ప్రాబ్లము, లంగ్స్ ప్రాబ్లం అనేసి. దీనికి అట్లా తెలిసినట్టే మోస్ట్ కామన్ కాజెస్ లంగ్ ఇన్ఫెక్షన్స్ మొదలుకొని దాంతోపాటు అందరు కామన్గా వింటారు ఆస్తమా, అలర్జీ. ఈ ఆస్తమా సరిగ్గా ట్రీట్ చేసుకోకుండా మెడిసిన్ వాడని వాళ్ళకి సివియారిటీ ఎక్కువ ఉన్నప్పుడు బ్రీతింగ్ డిఫికల్టీ రావచ్చు. అట్లానే సిఓపిడి అంటారు, స్మోకింగ్ రిలేటెడ్ డిసీజ్ అది. సో అది ఎక్కువగా పెద్దవాళ్ళల్లో క్రానిక్ స్మోకర్స్లో చూస్తాం. వాళ్ళల్లో కూడా బ్రీతింగ్ డిఫికల్టీ రావచ్చు. సిఓపిడి ఉండి అది ట్రీట్ అవ్వక దానివలన వచ్చే సమస్యలు. అట్లానే చాలా మందికి రీనల్ ఫెయిల్యూర్ ఉంటుంది. అంటే మీరు వింటా ఉంటారు కిడ్నీ డిసీజెస్. అట్లా ఉన్న వాళ్ళకి కూడా వాళ్ళకి యూరిన్ సరిగ్గా జనరేట్ అవ్వదు, బాడీలో యాసిడ్స్ అవి పెరుగుతూ ఉంటాయి, ఒంటికి నీరు చేరుకుంటుంది. ఒంటికి ఎలాగైతే నీరు చేరుకుందో ఊపిరితిత్తుల్లో కూడా నీరు చేరుకుంటుంది. అంటే ప్రైమరీ ప్రాబ్లం లంగ్స్ది కాకుండా కూడా రెస్పిరేటరీ ప్రాబ్లం లేకున్నా కూడా వాళ్ళకి ఆయాసం రావచ్చు. అట్లానే గుండె సమస్యలు, గుండె పంపింగ్ కెపాసిటీ తగ్గినప్పుడు కూడా మనకి లంగ్స్లో వాటర్ చేరుకొని వాళ్ళకి ఆయాసం రావచ్చు. వెయిట్ ఎక్కువ ఉన్న వాళ్ళు, ఒబేసిటీ అంటాం, ఒబేస్గా ఉన్న వాళ్ళకి నార్మల్గా లంగ్స్ ప్రాబ్లం ఎక్కువగా ఉంటుంది. అండ్ లంగ్ ప్రాబ్లం లేకున్నా కూడా వాళ్ళకి ఎక్కువ ఒబేసిటీ ఉన్న వాళ్ళకి కూడా బ్రీతింగ్ డిఫికల్టీ రావచ్చు అన్నమాట. సో మేజర్గా తీసుకుంటే లంగ్స్ అనే కాకుండా మిగతా అవయవాలు ఏవైనా కూడా ఫెయిల్యూర్కి గురైనప్పుడు ఈ ఆయాసంతో ప్రెజెంట్ అవ్వచ్చండి. సో మనము అది కాజ్ ఏంటనేది తెలుసుకోకుండా దానికి మేనేజ్మెంట్ ప్రాపర్గా అందించలేము. సో పేషెంట్ మనము ఎగ్జామిన్ చేసి అది ఏ అవయవం లోపం వల్ల ప్రాబ్లం స్టార్ట్ అయిందో దాన్ని ప్రైమరీ ట్రీట్ చేసినప్పుడు మళ్ళీ వాళ్ళకి సపోర్ట్ ఇస్తూ, ఆక్సిజన్ సపోర్ట్ ఇవన్నీ ఇస్తూ ప్రైమరీ కాజ్ ఏంటి, వాళ్ళకి అసలు ఆయాసం రావడానికి కాజ్ ఏంటని తెలుసుకొని దానికి ట్రీట్మెంట్ అందిస్తేనే వాళ్ళు ఇంప్రూవ్ అయ్యే అవకాశాలు ఉంటాయండి. అంటే రీజన్స్ చెప్పారు, ఇలాంటి కారణాల వల్ల ఆయాసం కానీ బ్రీతింగ్ ప్రాబ్లమ్స్ కానీ వస్తాయన్నారు. కొంతమందికి ఏంటంటే డైరెక్ట్ హాస్పిటల్కి వెళ్ళిన వాళ్ళు వెంటిలేటర్ మీద ఉన్నారని, వాళ్ళకి ఆక్సిజన్ అందిస్తున్నారని చెప్తారు. ఒక వ్యక్తికి ఆక్సిజన్ ఇచ్చే అవసరం ఎప్పుడు ఏర్పడుతుందండి అసలు? ఇప్పుడు చాలా మందికి బ్రీతింగ్ డిఫికల్టీ ఉన్నా కూడా కొంతమందికి ఆక్సిజన్ లెవెల్స్ నార్మల్ ఉండొచ్చండి. అంటే నార్మల్ ఉన్న వాళ్ళకు కూడా బ్రీతింగ్ డిఫికల్టీ, ఎందుకంటే మనం ఇందాక అనుకున్నట్టు కిడ్నీ ఫెయిల్యూర్, లివర్ ఫెయిల్యూర్ వాటిల్లో కూడా ఆక్సిజన్ లెవెల్స్ నార్మల్గా ఉన్నా కూడా బ్రీతింగ్ డిఫికల్టీ ఉండొచ్చు. బట్ మోస్ట్ కామన్గా లంగ్ ఫెయిల్యూర్ లైక్ నిమోనియా ఇన్ఫెక్షన్స్ కానివ్వండి, ఆస్తమా, ఇట్లా సిఓపిడి ఇలాంటి ప్రాబ్లమ్స్లో వాళ్ళకి ఆక్సిజన్ లెవెల్స్ బాగా డౌన్ అవుతూ ఉంటాయి. అలాంటి వాళ్ళకి ఆక్సిజన్ అందిస్తాం. యూజువల్గా ఆక్సిజన్ లెవెల్స్ మీరు వినుంటారు, ఇప్పుడు కోవిడ్ తర్వాత అందరికీ ఆక్సిజన్ లెవెల్స్ ఎలా ఉండాలి, ఎంత ఉండాలి, మనకి పల్స్ ఆక్సిమీటర్ అంటే అది ఏంటి అనేది అందరికీ ఒక అవగాహన వచ్చింది. ఈ ఇంట్లో కూడా ఆక్సిజన్ లెవెల్స్ మానిటర్ చేసుకోవడం, కొంచెం ఆయాసం రాగానే మానిటర్ చేసుకుంటా మాకు ఇట్లా ఉన్నాయండి లెవెల్స్, ఇట్లా ఉన్నాయి అని చెప్పి కొంతమంది అప్రోచ్ అయ్యే వాళ్ళు ఉంటారు. ఆ అవేర్నెస్ కొంచెం పెరిగింది కోవిడ్ తర్వాత. ఇంతకు ముందు అయితే అందరికీ అవగాహన లేదు, ఆక్సిజన్ లెవెల్స్ ఎంత ఉండాలి ఏంటి ఇవన్నీ కూడా తెలియదు. యూజువల్గా ఆక్సిజన్ లెవెల్స్ బిలో 94 ఉంటే అప్పుడు సప్లిమెంటల్ ఆక్సిజన్ అందిస్తూ ఉంటామండి. అబౌవ్ 94 ఉన్న వాళ్ళకి సపోర్టివ్ కేర్తో పాటు మనము ఆక్సిజన్ లెవెల్ బిలో 94
లేదంటే కొంతమందికి బిలో 94 ఉన్నా కూడా సిఓపిడి లాంటి వాళ్ళకి బిలో 90 అంత డౌన్ అయినా కూడా వెయిట్ చేస్తాము. యూజువల్గా బిలో 94 వాళ్ళకి కామన్గా ఆక్సిజన్ సపోర్ట్ అది అందిస్తాం. ఆక్సిజన్ సపోర్ట్ కూడా మనము ఇచ్చే విధానం డిఫరెంట్గా ఉంటుంది పేషెంట్ కండిషన్ని బట్టి. కొంతమందికి ఏంటంటే లెవెల్స్ కొంచెం నార్మల్గా ఉండి మరీ ఆయాసపడని వాళ్ళకి ఏంటంటే లో ఫ్లో ఆక్సిజన్ సపోర్ట్ అంటాం. చిన్నది ముక్కులో నేసల్ క్యాన్యులాతో పాటు ఒక 2-3 లీటర్స్ అట్లా ఆక్సిజన్ పెడితే సరిపోయే వాళ్ళకి అట్లా, లేదు కొంచెం 5 లీటర్స్ అట్లా ఆక్సిజన్ రిక్వైర్మెంట్ ఉన్న వాళ్ళకి ఏంటంటే మాస్క్ ద్వారా సపోర్ట్. లేదు కొంతమందికి మనము ఆక్సిజన్ ఇస్తున్నా కూడా వాళ్ళకి ఆయాసం తగ్గట్లేదు, సో లంగ్ ఫెయిల్యూర్ ఇప్పుడు మనం అనుకున్నట్టు నిమోనియా కానీ వైరల్ నిమోనియాస్, ఎక్కువ వైరల్ నిమోనియాస్ బ్యాక్టీరియల్ నిమోనియాస్ వాళ్ళల్లో మనం ఆక్సిజన్ సపోర్ట్ అందించినా కూడా వాళ్ళకి ఇంకా ఆయాసం తగ్గదు. అలాంటి వాళ్ళకి వేరే పరికరాలు ఉంటాయి, నాన్ ఇన్వేజివ్ వెంటిలేషన్ అని, ఇన్వేజివ్ వెంటిలేషన్ అని. ఇట్లా లెవెల్ పేషెంట్ కండిషన్ని బట్టి ఎప్పటికప్పుడు అసెస్ చేసుకుంటా ఏ లెవెల్ ఆఫ్ సపోర్ట్ సరిపోతుంది అనే దాన్ని బట్టి ఇనీషియల్గా లో ఫ్లో ఆక్సిజన్ కండిషన్ బట్టి వాళ్ళకి ఇంకా ఆక్సిజన్ పెంచడం, హై ఫ్లో ఆక్సిజన్, లేదు దాంతో ఇంప్రూవ్ అవ్వని వాళ్ళకి నాన్ ఇన్వేజివ్ వెంటిలేషన్. ఇంకా కొంతమందికి మనకి నాన్ ఇన్వేజివ్ వెంటిలేషన్ మీద కూడా ఇంప్రూవ్ అవ్వని వాళ్ళకి నెక్స్ట్ స్టెప్ ఇన్వేజివ్ వెంటిలేషన్ అంట. సో అట్లా లెవెల్స్ని బట్టి ఏ పేషెంట్కి ఏ ట్రీట్మెంట్ అందించాలో ప్రైమరీ రూట్ కాజ్ని ట్రీట్ చేసుకుంటా సపోర్ట్ కంటిన్యూ చేస్తాం అన్నమాట. ఓకే, అంటే ఈ ఎన్ఐవి ఇవి ఎప్పుడు అవసరం అవుతాయండి, వీటి గురించి కూడా చెప్పండి. ఎన్ఐవి అంటే నాన్ ఇన్వేజివ్ వెంటిలేషన్ అండి. అంటే ఇన్వేజివ్ వెంటిలేషన్, నాన్ ఇన్వేజివ్ వెంటిలేషన్ అని 2 రకాలు ఉంటాయి. నాన్ ఇన్వేజివ్ వెంటిలేషన్ అంటే మనము బయట నుండే ఒక మాస్క్ సపోర్ట్తో మనము ఆక్సిజన్ డివైస్ వేరు ఉంటుంది, ఆక్సిజన్ సపోర్ట్ ఈ నాన్ ఇన్వేజివ్ వెంటిలేషన్ 2 వేరండి. ఎన్ఐవిలో ఏంటంటే ఆక్సిజన్ కి వేరే ఓపెనింగ్ ద్వారా ఆక్సిజన్ సపోర్ట్ కంటిన్యూ చేస్తూ ఉంటాము. ఆ ఎన్ఐవి మాస్క్ సెట్టింగ్ లోనే మనకి ఆక్సిజన్ ని కనెక్ట్ చేసే పోర్ట్ ఉంటుంది. సో ఎక్స్టర్నల్ గా ఆక్సిజన్ సపోర్ట్ ప్రొవైడ్ చేస్తా ఈ నాన్ ఇన్వేజివ్ వెంటిలేషన్ అనేది వేరే చిన్న మెషిన్ ఉంటుంది, మన వెంటిలేటర్ అని వినుంటారు. ఆ వెంటిలేటర్ సైజ్ ఉండదు, చిన్న పరికరం ఉంటుంది. అది దాంతో పాటు ఈ మాస్క్ తో ఒక ట్యూబింగ్ కనెక్ట్ చేసి వాళ్ళకి ప్రెషర్ అది సపోర్ట్ ఇస్తుంది అనమాట, ప్రెషర్ సపోర్ట్. సో ఎంతో కొంత మనకి ఫోర్స్ఫుల్ గా ఆక్సిజన్ ని అండ్ వెంటిలేషన్ ని ఇంప్రూవ్ చేస్తూ ఉంటుంది. మనకి ఊపిరితిత్తులు ఫెయిల్యూర్ లోకి వెళ్ళిన వాళ్ళల్లో ఇది యూస్ చేస్తూ ఉంటాం. అంటే హైపాక్సిక్ రెస్పిరేటరీ ఫెయిల్యూర్ అంటాం. యూజువల్గా ఆక్సిజన్ లెవెల్స్ బాగా డౌన్ అయ్యి బాగా ఆయాసం ఎక్కువ ఉన్న వాళ్ళకి ఇది యూస్ చేస్తూ ఉంటాం. అది మోస్ట్ కామన్ గా ఈ నిమోనియా పేషెంట్స్, ఇంకా సిఓపిడి అంటాం. యూజువల్గా మనకి రెస్పిరేటరీ ఫెయిల్యూర్ మనం తీసుకుంటే 2 రకాలు ఉంటుందండి. ఒకరికి ఆక్సిజన్ లెవెల్స్ తగ్గడము, కొంతమందికి ఆక్సిజన్ లెవెల్స్ తగ్గడంతో పాటు కార్బన్ డైఆక్సైడ్ లెవెల్స్ బాగా పెరిగిపోతూ ఉంటాయి. మన లంగ్స్ చేసే ఫంక్షన్ ఏంటంటే గ్యాస్ ఎక్స్చేంజ్. మనం ఆక్సిజన్ తీసుకొని ఎన్విరాన్మెంట్ లో ఉన్న ఎయిర్ లో ఆక్సిజన్ తీసుకొని కార్బన్ డైఆక్సైడ్ ని బయటకు వదలడం అండి. వీళ్ళల్లో ఏమవుతుందంటే ఆక్సిజన్ మనకి బాడీకి మనం తీసుకున్నా కూడా అది బ్లడ్ సప్లైలో మిగతా అవయవాలకి రీచ్ అవ్వదు. దాన్ని హైపాక్సిమియా అంటాం. బ్లడ్ సర్క్యులేషన్ లో ఆక్సిజన్ లెవెల్స్ డౌన్ అవుతాయి. అండ్ కొంతమందికి ఈ కార్బన్ డైఆక్సైడ్ వాళ్ళు బయటకు పంపించలేకపోతారు. అది కూడా రెస్పిరేటరీ ఫెయిల్యూర్ కిందకే తీసుకుంటాం. సో ఇది ఆక్సిజన్ సప్లై డౌన్ అవుతే ట్రీట్మెంట్ ఒక రకంగా ఉంటుంది. కార్బన్ డైఆక్సైడ్ లెవెల్స్ కూడా ఎక్కువ పేరుకోవడం, దానికి ట్రీట్మెంట్ వేరుగా ఉంటుంది అన్నమాట. సో 2 ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి ఇది ఎన్ఐవి కూడా చాలా ఉపయోగపడుతుంది అనమాట. యూజువల్గా ఏంటంటే ఈ స్మోకర్స్లో, సిఓపిడి వాళ్ళల్లో, ఇంకా కార్డియాక్ ఫెయిల్యూర్ చెప్పాను కదా ఇందాక కూడా మనం అనుకున్నాం, గుండెకి సంబంధించిన సమస్య వచ్చిన వాళ్ళకి ఏంటంటే ఊపిరితిత్తుల్లో వాటర్ చేరుకుంటుంది, గుండె పంపింగ్ కెపాసిటీ తక్కువ ఉన్న వాళ్ళకి. సో అలాంటి వాళ్ళకు కూడా ఈ ఎన్ఐవి సపోర్ట్ యూజ్ అవుతుందండి. హెచ్ఎఫ్ఎన్ఓ అని విన్నాము, అంటే ఏంటండి, ఏ టైంలో ఉపయోగిస్తారు? హెచ్ఎఫ్ఎన్ఓ అనేది హై ఫ్లో నేసల్ ఆక్సిజన్ అండి. ఇది అంతా దీని లేటెస్ట్ అడ్వాన్స్మెంట్, ఆక్సిజన్ డెలివరీ డివైస్. ఇది కూడా అది కోవిడ్ తర్వాతే ప్రాచుర్యంలోకి వచ్చింది. ముందర నుండి ఉన్నా కూడా దీని ఇంపార్టెన్స్ కానీ దీని యూజెస్ కానీ ఎవరికి తెలియదండి. మేజర్గా ఏంటంటే
హైపోక్సిక్ రెస్పిరేటరీ ఫెయిల్యూర్ అంటాం. అంటే బాగా ఆక్సిజన్ స్థాయిలు డౌన్ అయిపోయి ఆయాసం బాగా ఎక్కువ ఉన్న వాళ్ళకి హెచ్ఎఫ్ఎన్ఓ యూస్ చేస్తామన్నమాట. ఇందులో ఆక్సిజన్ బాగా హై ఫ్లోలో ఇస్తాము. నార్మల్‌గా మనము లో ఫ్లోలో ఏంటంటే 2-10 లీటర్స్ పర్ మినిట్ అట్లా ఫ్లో ఉంటుందండి. హెచ్ఎఫ్ఎన్ఓలో మాత్రం నియర్లీ 100 లీటర్స్ పర్ మినిట్ ఫ్లో రేట్ దాకా కూడా వెళ్తదనమాట. సో, ఆయాసం ఎక్కువ ఉన్న వాళ్ళకేంటంటే వాళ్ళకి ఎయిర్ హంగర్ ఉంటుంది. ఆక్సిజన్ మనం ఎంత ఇచ్చినా కూడా ఇంకా ఎక్కువ తీసుకోవాలి అన్న ఫీలింగ్, డిస్ట్రెస్ ఉన్న వాళ్ళకి హెచ్ఎఫ్ఎన్ఓ బెటర్‌గా యూజ్ అవుతుంది. అండ్ దీని అడ్వాంటేజ్ ఏంటంటే నాన్ ఇన్వేసివ్ ఇన్వేసివ్ వెంటిలేషన్ కంటే మధ్యలో వస్తుందన్నమాట. మేజర్‌గా ఆక్సిజన్ బాగా ఎక్కువ అవసరం ఉన్న వాళ్ళకి, ఆయాసం ఎక్కువ ఉన్న వాళ్ళకి మనము మాస్క్ సపోర్ట్ పెట్టి ఎన్ఐవి కానీ, ఇన్వేసివ్ వెంటిలేషన్ కానీ ఇచ్చేటప్పుడు చాలా డిస్కంఫర్ట్స్, డిఫికల్టీస్ ఫేస్ చేస్తారు పేషెంట్. ఈ హెచ్ఎఫ్ఎన్ఓ ఏంటంటే సింపుల్‌గా ఉంటుంది. ముక్కులోనే నేసల్ క్యాన్యులా ద్వారా ఆక్సిజన్‌ని ప్రొవైడ్ చేస్తాం. బట్ ఎట్ ద సేమ్ టైమ్ ఈ ఎన్ఐవికి ఉన్న అడ్వాంటేజెస్ అన్నీ కూడా ఈ హెచ్ఎఫ్ఎన్ఓలో ఉంటాయి. సో, ఆక్సిజన్ ఎక్కువ ఇవ్వగలుగుతాము. బట్ ఎట్ ద సేమ్ టైమ్ పేషెంట్‌కి తక్కువ డిస్కంఫర్ట్ ఉంటుంది. పేషెంట్ మాట్లాడొచ్చు, ఆహారం తీసుకోవచ్చు, కమ్యూనికేషన్‌కి ఇబ్బంది లేకుండా ఉంటుందన్నమాట. సో, ఆ మాస్క్‌కున్న డిస్కంఫర్ట్స్‌ని హెచ్ఎఫ్ఎన్ఓలో అవాయిడ్ చేయగలుగుతాం. అంటే ప్రత్యేకించి మన హరిణి హాస్పిటల్స్‌లో ఇలా బ్రీతింగ్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి, రెస్పిరేటరీ ఇష్యూస్ ఉన్న వాళ్ళకి అంటే ఎలాంటి ట్రీట్మెంట్ అందుబాటులో ఉందండి? మేజర్‌గా ఏంటంటే ప్రైమరీ మనం అనుకున్నట్టు రెస్పిరేటరీ ప్రాబ్లమ్స్ ఎందుకు వచ్చినాయి అనేది యూజువల్‌గా క్రానిక్ డిసీజెస్, ఈ ఆస్తమా, సిఓపిడి, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, ఒబెసిటీ ఇలాంటి వాళ్ళందరికీ క్రానికల్‌గా కూడా ప్రాబ్లమ్స్ ఉంటాయండి. అది ప్రైమరీ వాళ్ళకి ఏం రీజన్ వల్ల వచ్చింది. నిమోనియాస్ అంటే అక్యూట్‌గా వచ్చేవి. అంటే క్రానిక్ ప్రాబ్లమ్ ఏమీ లేకపోయినా కూడా అక్యూట్‌గా ప్రాబ్లమ్ రావచ్చు ఇన్ఫెక్షన్ వల్ల. సో, రీజన్ తెలుసుకొని దానికి ట్రీట్మెంట్ యూజువల్‌గా నిమోనియాస్ అంటే ఇన్ఫెక్టివ్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి యాంటీబయాటిక్ థెరపీ. ఈ ఆస్తమా, సిఓపిడి వాళ్ళకి యాంటీబయాటిక్ థెరపీ ఇన్ఫెక్షన్ వల్ల రావచ్చు. ఇన్ఫెక్షన్ లేకుండా కూడా కొన్నిసార్లు ఆయాసం లాంటివి వాళ్ళు మెడికేషన్ సరిగ్గా వాడకపోవడం వల్ల కూడా అండర్లయింగ్ రెస్పిరేటరీ కండిషన్ వర్సన్ అవ్వచ్చు. సో, ప్రోగ్రెసివ్‌గా లంగ్ ప్రాబ్లమ్ అవి పెరగడం. ఆస్మాలో ఏంటంటే వాళ్ళకి ఈ నాళాలు ఉంటాయి కదా, శ్వాస నాళాలు, మనకి ట్రేకియా, విండ్ పైప్ అంటాం, అది బ్రాంకై, వాటన్నిటిలో కూడా నారో అయిపోయి బ్రీతింగ్ డిఫికల్టీ లాంటివి చూస్తాం. సో, వాళ్ళకి బ్రాంకోడైలేటర్స్ అంటాం. సో, యాంటీబయాటిక్ థెరపీ, బ్రాంకోడైలేటర్స్ అవి మన నారో అయిపోయిన శ్వాసనాళాలని విచ్చుకునేలాగా చేస్తాయన్నమాట. సో, వాటి థెరపీ, ఇంకా దగ్గు, కఫం చేరుకున్న వాళ్ళకి సో రెస్పిరేటరీ ఫిజియోథెరపీ అంటాం. సో, వాళ్ళకి కొన్ని పరికరాల ద్వారా వాళ్ళ చేత ఎక్సర్సైజ్ చేపించి ఆ కఫాన్ని కూడా కొంచెం బయటకి తెచ్చే ప్రయత్నాలు ఇవన్నీ కూడా చేస్తాం. సో, ఇలా ఈ రకమైన ట్రీట్మెంట్ అయితే అందుబాటులో ఉంది. కొన్నిసార్లు ఏంటంటే కృత్రిమ శ్వాస అందిస్తూ ఉంటారు పేషెంట్స్కి. ఈ అవసరం ఎప్పుడు ఉంటుందండి? ఎప్పుడు ఇస్తారు అసలు? కృత్రిమ శ్వాస అంటే ఇన్వేసివ్ వెంటిలేషన్ అంటామండి. మనము మన అంతటికి మనం శ్వాస తీసుకోలేనప్పుడు మెషిన్ సపోర్ట్ తీసుకోవడం. అది వెంటిలేటర్ అనే పరికరం ద్వారా శ్వాసని బయట నుండి అందిస్తాం. యూజువల్‌గా అది ఏంటంటే ఈ ఎన్ఐవి ఇవన్నీ బయట నుండి మాస్క్ పెడతారు కదా. ఈ కృత్రిమ శ్వాస ఇన్వేసివ్ వెంటిలేషన్ అనేది పేషెంట్‌కి గొంతులోనే ట్యూబ్ పెడతామండి. అంటే డైరెక్ట్‌గా శ్వాసనాళాల్లోకి కనెక్షన్ అన్నమాట. ట్యూబ్ పెట్టేసి నోటి ద్వారా ట్యూబ్ పెట్టి అది మెషిన్‌కి కనెక్ట్ చేస్తాం వేరే ట్యూబింగ్ ద్వారా. సో, ఆ మెషిన్‌లోనే మనం అన్ని సెట్టింగ్స్ పెడతాం. పేషెంట్ ఎంత ఫ్రీక్వెంట్‌గా బ్రీతింగ్ తీసుకోవాలి, ఎంత ఆక్సిజన్ సపోర్ట్ ఇవ్వాలి, అవన్నీ మనమే బయట నుండి సెట్టింగ్స్ అడ్జస్ట్ చేసుకొని ఏ పేషెంట్‌కి ఎట్లా ట్రీట్మెంట్ ఇవ్వాలనేది అది పార్ట్ ఆఫ్ ద ట్రీట్మెంట్ అనమాట. మన లంగ్స్ ఫెయిల్ అయినప్పుడు మనం ఎక్స్టర్నల్‌గా మెషిన్ సపోర్ట్ నుండి శ్వాస అందించడం. యూజువల్‌గా చెప్పాం కదా, ఇప్పుడు ఏఆర్డిఎస్, సివియర్ అక్యూట్ రెస్పిరేటరీ డిస్ట్రెస్ సిండ్రోమ్ అంటాం. వైరల్ నిమోనియాస్లో మనం H1N1 కానీ, ఈ కోవిడ్ నిమోనియాస్లో కానీ, ఎనీ బ్యాక్టీరియల్ వైరల్ నిమోనియాస్లో, ఫంగల్ నిమోనియాస్లో సివియర్ రెస్పిరేటరీ ఫెయిల్యూర్లోకి వెళ్ళిన వాళ్ళు, మనకి ఆక్సిజన్ సప్లై బాగా డౌన్ అయిపోయి మనకి మిగతా ముందు అనుకున్నట్టు ఆక్సిజన్ సప్లైతో స్టార్ట్ చేసి అది ఇంప్రూవ్ అవ్వక ఎన్ఐవి
యుఏవి మెషిన్, అది దాని మీద కూడా పేషెంట్ కండిషన్ ఇంప్రూవ్ అవ్వక ఆక్సిజన్ని మనం సరిగా అందించలేని పరిస్థితుల్లో ఈ వెంటిలేటర్ సపోర్ట్ తీసుకుంటాం అన్నమాట. యూజువల్గా స్పృహ డౌన్ అయిన కండిషన్స్, ఇప్పుడు న్యూరలాజికల్గా కూడా బ్రీతింగ్ తీసుకోకుండా కోమాలోకి వెళ్తూ ఉంటారు కదండి, స్ట్రోక్ వచ్చి ఇట్లా పారాలసిస్ స్ట్రోక్ వచ్చిన వాళ్ళు కూడా వాళ్ళంతటికి వాళ్ళకి బ్రీతింగ్ తీసుకోవడం డిఫికల్ట్ అయిన వాళ్ళకి, వాళ్ళంతటి వాళ్ళు కఫం తీయలేరు, ఎయిర్వే ప్రొటెక్షన్, వాళ్ళకి ఎయిర్వే ప్రొటెక్షన్ కూడా ఉండదు. సో అలాంటి వాళ్ళకి కూడా ఎక్స్టర్నల్గా మెషిన్ సపోర్ట్ అవసరం అవుతుంది అనమాట. సో ఈ ఇన్వేజివ్ వెంటిలేషన్ వల్ల పేషెంట్ లంగ్ కండిషన్ ఇంప్రూవ్ అయ్యేదాకా మనం బయట నుండి వెంటిలేషన్ ప్రొవైడ్ చేస్తాం. సో ఆ లంగ్స్ రికవర్ అయినాక మళ్ళీ ఆ వెంటిలేటర్ సపోర్ట్ నిదానంగా తగ్గించుకుంటా వెంటిలేటర్ నుండి వాళ్ళని బయటకు తీసుకురావడానికి ప్రయత్నం చేస్తాం అనమాట. సో టెంపరీగా రికవరీ కోసం మనము వేరే మెషిన్ సపోర్ట్తో పేషెంట్ని ప్రాణాపాయ స్థితి నుండి కాపాడగలుగుతాం. సో అప్పుడు ఆర్టిఫిషియల్గా పెట్టడం జరుగుతుంది. రైట్ డాక్టర్ గారు, థ్యాంక్ యూ అండి. నమస్తే. నమస్తే. సో చూసారు కదా, ఊపిరితిత్తులకి సంబంధించిన సమస్యలు అలాగే బ్రీతింగ్ ఇష్యూస్ ఎవరికైనా ఉంటే కనుక వారికి హరిణి హాస్పిటల్స్ విజయవాడలో చక్కటి ట్రీట్మెంట్ అందుబాటులో ఉంది. పూర్తి వివరాల కోసం స్క్రీన్ మీద కనిపిస్తున్న నెంబర్స్కి కాల్ చేయండి. ఇది వాళ్ళ వీడియో. నమస్తే. నమస్తే.